މިހާރު މި ހުޅުވާލާ ފުރުސަތުގަ 15,000 ގޯތި މި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލިބިގެން ދާއިރު އަޅުގަނޑު ހިތުން ގޯތީގެ މައްސަލަ ހަމަ ގާތްގަނޑަކަށްހެން އޮންނާނީ ހައްލުވެގެން ގޮސްފަ. އެންމެ ފުރަތަމަ ބޯހިޔާވަހިކަން ބޭނުންވާ، ގޯތި ބޭނުންވާ އެންމެންނަށް، އަދި ފްލެޓް ބޭނުންވާ އެންމެންނަށް. އެގޮތުން ބަލާއިރުގަ މި 15,000 ގޯތީގެ ތެރެއިން މާލެ އުފަން މާލެ ރައްޔިތުންނަށް 7,000 ގޯތި އެބަދެން. ދަފްތަރުގަ ޖެހިފައިވާ މީހުންނަށް 1,000 ގޯތި، ފަހުން މާލޭގެ ރަށްވެހިކަމުގެ ރަޖިސްޓްރީގަ ޖެހިފައިވާ މީހުންނަށް 2,000 ގޯތި، މާމުޅެފައިވާ ފަރާތްތަކަށް 500 ގޯތި، މާލޭގަ ދިރިއުޅޭތާ 15 އަހަރު ވެފައިވާ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް 3,000 ގޯތި، އަދި ހަނި ގޯޅިތަކާ މިކަހަލަ ތަންތާ ހުންނަ އިމާރާތް ކުރުމަށް ލޯނު ހޯދުމުގެ ދަތިތިކަން ހުރި ގޯތިތައް ދޫކޮށްލާފަ، ގޯތި ބަދަލުކުރަން ބޭނުންވާ ފަރާތްތަކަށް ކަނޑައަޅާފައިވާ 1,500 ގޯއްޗަކީ ޖުމްލަ 15,000 ގޯތި. މި 15,000 ގޯތި މީ ކަށަވަރުކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ޔަގީންކަމާއެކީ ލިބިގެންދާނެ ގޯތިތަކެއް. މިކަމުގެ ބޮޑު މަސައްކަތް މި ކުރެވިގެން ދަނީ، މިކަން ހައްލު ކުރުމުގަ މި ސަރުކާރުން އިޚްލާޞްތެރިކަމާއެކީގަ ބޭނުންވާތީ. އިރާދަކުރެއްވިއްޔާ މި ގޯތިތަކަށް މި 15 ޖެނުއަރީގަ ހުޅުވާލައިގެން ކުރިއަށް އޮތް ދެތިން ހަތަރު މަސް ތެރޭގަ މި ގޯތިތައް ލިބިގެން ދާއިރުގަ އަޅުގަނޑު ހިތުން ރައްޔިތުންނަށް ބޭނުންވާ މި މައްސަލައިގަ ބޮޑު ހައްލެއް އަންނާނެ.